హాయ్ ఫ్రెండ్స్, మనకు ఈ సీజన్లో దగ్గు సర్ది అనేది కామన్. దానికి ఒక చిన్న చిట్కా చెప్తాను. అది ఏంటంటే కొన్ని తులసి కాడలు, ఒక లవంగం, కొంచెం చెక్క, అదే దాల్చిన చెక్క, హాఫ్ స్పూన్ ఓమా, కొంచెం దొడ్డుప్పు, ఒక వెల్లుల్లి రెబ్బ, కొంచెం పసుపు, 1 కప్ వాటర్. సన్న మంట పైన హాఫ్ కప్ అయ్యేంత వరకు బాయిల్ చేయాలి. చూసారు కదా ఎలా మరుగుతుందో. హాఫ్ కప్ అయిందండి. దీన్ని వడకట్టుకుందాం. ఇది ఎవరైనా, ఈ కషాయం ఎవరైనా తాగొచ్చండి. చిన్నపిల్లలు, పెద్దవాళ్ళు ఎవరైనా తాగొచ్చు. చిన్నపిల్లలకు దగ్గు ఎక్కువ ఉన్నట్టయితే 2 టైమ్స్ ఇవ్వండి. తక్కువ అన్నట్టయితే 1 టైం ఇస్తే చాలా బాగా పనిచేస్తుందండి. చూడండి, ట్రై చేయండి, కామెంట్ చేయండి ఎలా పనిచేసిందో. సబ్స్క్రైబ్ చేసి లైక్ కూడా చేయండి.